เฮา ขั้นตอนล่าสุดที่ว่าไม่ได้ สไลด์ โอ้ย ซื้อมาสองมัดวะ หอม เอาส่ำนี้ละ ผมแห้งไรก็แล้วแต่ผู้มักอะ ส่วนมากเขา เอาแม่งขี้เขียวไปโลด ขี้ออกเป็นขี้เขียวเลยบาดนี้ หนูตัวเดียว หนูตัวเดียว หาเอาอันหมาแถวนี้ใส่นำ เออ เอาหมามาขัวใส่นำ เอาไปเลย เน้นผัก เน้นผัก ใส่พริกล้อก็ใส่แล้ว บักแข้งกันอยู่นี่เนี่ย ครบสูตร โอ้ย ว่าเฮ็ดบ่หลายนะ ว่าสิเฮ็ดบ่หลาย หลายคือเก่า เบิดคือเก่า โอ้ คันคิดว่าสิใส่อีกสองตัวหั่นจัง เรียบหม้อเลย โอ้ย ก็เลยว่าเอาตัวเดียวแล้ววะ เครื่องในมันก็หลายแล้ว ตักไปใส่หม้อไว้แล้วก็ เออ เออ แจ่วไว้มื้อ มื้อก็ได้อีก หลายคน เฮ้ย เยี่ยมเรานี่ กับแกล้ม กับแกล้ม บ่เบิดหลายผู้ สดๆ จากฟาร์ม เอาไว้นี่ เอาไว้ในหม้อนี่ละ หอมเนาะ หอม หอมไหมวะ หอมแบบ ค่อยทยอยตักไปกินเอา เหลือก็งุ้มไว้บัด เดี๋ยวก็ขอชิมก่อน โอ้ย ตับล้วน เครื่องในล้วนๆ เด้อนี่เด้อ เฮ้ย หาใส่มี ซื้อถ่านมาปิ้ง เออเนี่ย มีอยู่ ถ่านก็เต็มน่ะ ถ่านก็อยู่ในเตา ว่ามันหลายแล้ว มาละ เอา มือใหม่ มือใหม่ มา เดี๋ยวกินเผื่อพี่น้องมัน ก็จะประมาณนี้ครับ โอ้ สีสัน พี่น้องแล้ว มาซ้อนน้องเบิ่งตับก่อน อู้ พวงตับนั่น อู้ เครื่องในมาได้นี่ พู้นน่ะ บ่ได้ถิ่มเลยน่ะ ใส่ก็เอาเบิดเด้ เฮ็ดแบบถนอมวัตถุดิบที่สุดนะ บ่เคยทอดทิ้งมัน ของหากินยาก หนึ่งชีวิตมีความหมายกับเฮา ในขาเขาแล้วเนาะ เออ เขาก็ต้องกินเอาแบบ ให้แบบนั้นที่สุดอะ ดีนะบ่ แต่ว่าขนมันผัดเผ็ดอีกได้ขนนี่ บ่ เดี๋ยวไปทอดใส่อันนี้เด้ ทอดอีก โอ้ เออ เฮ็ดใส่ก้อย อ่ะ โอเคครับ อันนี้ไปใส่นี่นะ ขนมันก็สิเอาไปใส่กุกซงกุกซ่า เดี๋ยวนี้ เออ กุกซ่า เอาไว้วัตถุดิบต่อไปอีก โอเคครับ ก็ประมาณนี้แล้วผมกินเผื่อเนาะ โอเคครับผม